তাইন আমারে কান্দাইয়া ইন্ডিয়াত গেছলা না। ইন্ডিয়াত আর জীবনে যাইতাম না, শেষ। জীবনে যাইতাম আর জীবনে ইন্ডিয়া যাইতাম না। কার মনে কষ্ট দিয়া কি। এখন দেখমু তাইনর ইন্ডিয়ার মানষে তাইনরে ছুটে আনেনি। আমার গানের সুরে যদি ইন্ডিয়া থাকি বাংলাদেশো মেয়ে আইতে পারে, আমেরিকা থাকি যদি বাংলাদেশো মেয়ে আইতে পারে। গাইস, আমি যে আপনারারে কইছলাম কারাগারো বন্দি করমু পাহাড়ি মানুষরে। তো গাইস, পাহাড়ি মানুষ আইছে, তাইনরে নিয়া বন্দি করমু। চলো। এই কারাগার, সেই কারাগার না। গাইস, কারাগারে নিয়া আইলো ফাইনালি সিলেটি সুন্দরী। দেখি কারাগার। আইজ থাকি বন্দি পাহাড়ি মানুষ, গান বাজনা, পাহাড় সব সাথে। পাহাড়ি মানুষ পাহাড় ছাড়া সুন্দর নায়। পাহাড়ি মানুষ পাহাড়ি সুন্দর, পাহাড়ি মানায়। এই কারাগারে সিলেটি সুন্দরী নিয়া আইছে শুধু ইন্ডিয়ার মানুষরে জিদ দেখাইয়া, ইন্ডিয়ার মানুষর লগে চ্যালেঞ্জ করিয়া। ঠিক আছে, আসে আমি নিজে নিজে যাই কি। চলো। বাহ। কি কারাগারে নিয়ে আইছো? ও, তোমার আমি কারাগারে নিয়ে আইছি। আইজ থাকি কারাগার তোমার সাথে। তো গাইস, আমি কইছলাম পাহাড়ি মানুষরে ইন্ডিয়া থাকি আওয়ার পরে বিয়ানীবাজার কারাগারো বন্দি করমু, কিন্তু গাইস, নিয়া আইছি পাহাড়ি মানুষরে কারাগারো বন্দি করার লাগি। তো ইন্ডিয়া যাওয়ার শাস্তিটা অইছে কারাগার। চলো, এখন কারাগারে বন্দি অইছে পাহাড়ি মানুষ। আও দে, ঘুম পাইছো, তোমার কারাগারে নিয়ে আইছি, চলো। এই, বিয়ানীবাজার শ্বশুর বাড়ি এলাম, কেন? শ্বশুর বাড়ি কারাগার। তুমি আমারে না পাইয়া ইন্ডিয়াত গেছলা, মনে আছে? কত কান্দাইছো, চকুর পানি ফালাইছো। সহ্য ধৈর্য দিয়া আছলাম। আর যখন মাফ করি দিলাইছো পাহাড়ি মানুষরে, গাইস, মাফ করছি ওই যে। অকটা লাগি মাফ করছি, তাইনরে কারাগারো বন্দি করা লাগি। ও পাহাড়ি মানুষ, এখন কই তুমি? জেলখানা, গাইস, ইন্ডিয়ার মানুষ কই, আসামের মানুষ কই, ত্রিপুরার মানুষ কই, আমারে ছুটাইয়া লইয়া যাও। কেউ পারতা না ইন থাকি ছুটাইতে, একমাত্র আমি ছাড়া তোমারে কেউ পারতা না। তো তোমার শাস্তি অইছে কারাগার। আমি কথা দিছলাম আমার ভালোবাসার মানুষরে। কি আর ভালো না, না, না। তো গাইস, লাগাই না, গেট লাগাই না, গেট লাগাই না। না। আইজ থাকি তোমার জীবন শুরু অইলো। পাহাড় টাহাড় সবটা শেষ, এখন তুমি ওই জেলখানাত থাকবা। এখন দেখমু তোমার ইন্ডিয়ার, আসামর, কৈলাসহর, ত্রিপুরার মানুষে তোমারে কিতা করে, বুঝছো? গাইস, এখন দেখমু তাইনর ইন্ডিয়ার মানষে তাইনরে ছুটে আনেনি। বাংলাদেশ থাকি তো ইন্ডিয়া গেছে কি ভালোবাসার টানে। এখন দেখমু ইন্ডিয়া থাকি কতজন আয় তোমার ভালোবাসার টানে। দেখো, আমার গানের টানে, আমার গানের সুরে যদি ইন্ডিয়া থাকি বাংলাদেশো মেয়ে আইতে পারে। কারাগার থাকি আইতে হবে। আমার গানের সুরে যদি ইন্ডিয়া থাকি বাংলাদেশো মেয়ে আইতে পারে, আমেরিকা থাকি যদি বাংলাদেশো মেয়ে আইতে পারে, তো ওই বিয়ানীবাজার কারাগারে আমি ইন্ডিয়া থাকি মানুষ আনতে পারতাম না? না, পারতাম না। দেখতাম নি? দেখতাম। কেউ আইয়া ছুটাই নিতে পারতো না, আমি ছাড়া। গাইস, আমি আমার অভাব বুঝিবায় যেদিন, হইবায় জনম দুঃখী, কাইন্দা কাইন্দা রাইত পুহাইবায়, হইতায় না আর সুখী। কার মনে কষ্ট দিয়া কি সুখে থাকা যায়? কিতার লাগি এত কান্দো, আইজও বুঝলাম না আমি। গাইস, আমি কান্দাইছি না, তাইন আমারে কান্দাইয়া ইন্ডিয়াত গেছলা না কইয়া। কতটুকু ইয়ত আছলাম আমি নিজে জানি। তো এর শাস্তি অইছে কারাগার। তো এখন দেখমু তুমি কারাগার থাকি আমারে ছুটাও, প্লিজ। জি না। কারাগার থাকি ছুটাইলাও। ছুটাইলাও। তোমার কারাগার থাকি ছুটানি। আমার ইন্ডিয়ার মানুষ, আসামের মানুষ, ইন্ডিয়ার যত বাঙালি মানুষ আছে, বাংলাদেশের যত মানুষ আছেন, আমার গানের দর্শক, বিয়ানীবাজার কারাগার থাকি পাহাড়ি মানুষরে ছুটিয়া লইয়া যাইন আপনারা সবাই। সিলেটি সুন্দরী যেটা কইছে, কথা রাখছে। তো এখন আচ্ছা, আমি ছুটাই, তোমার প্লিজ, আইয়া লইয়া যাও। গাইস, আমি কথা দিছিলাম কারাগারো বন্দি করার লাগি, তো বন্দি করছি, আমার দায়িত্ব শেষ, আমি ছুটাইতাম পারতাম না। এখন দায়িত্ব অইছে আপনারা, পাহাড়ি মানুষরে কারাগার থাকি নিয়া যাইতা। সিলেটি সুন্দরী তোমার সিলেট শহরে বাড়ি, চান্দের কান পরি, আহা কি সুন্দরী। এটা লাগে না। বাংলাদেশের এই প্রথম একজন আসামি জেলখানা কারাগারের ভিতর থাকিয়া সিলেটি সুন্দরীরে পাহাড়ি মানুষে গান গাইয়া ইমপ্রেস করে। তা অইব না। যদি আমারে নিয়া বাইরা দেশো ঘুরা যাও, তে মানা যায় আছে তাই। ইন্ডিয়াত যাইবে? ইন্ডিয়াত তো আমি যাইনি না, তো ইটার কোনো ধরা নাই, ইটার সাথে কোনো ধরা নাই। তোমারে তো কিউট লাগে আজকে, বুঝলাম। এটাও কামাইতো না। না, আসলে রে, তোমারে বিউটিফুল লাগে। তোমার লাখান, আমি বিয়ানীবাজার যেদিন পয়লা আইছিলাম, রাস্তা বায় যখন আসছি, তখন সময় দেখছি আকাশে দিয়ে এগু বুড়ি উড়ের। আমি কই, "এগু বুড়ি না পরি?" পরে বহুত চিন্তা ভাবনা করে দেখলাম, এগু তো পরি, সিলেটি সুন্দরী। সব ফাম, গাইস। ফাম মারি কিচ্ছু হইতো না। যেখান কইছো ওখান যে তোমার ইন্ডিয়ার মানষে এনেকা, আর ছুটে। আচ্ছা, আর ইন্ডিয়া যাইতাম না। ইন্ডিয়াত আর জীবনে যাইতাম না, শেষ। জীবনে যাইতাম আর জীবনে ইন্ডিয়া যাইতাম না। ইন্ডিয়াত আর জীবনে যাইতাম না, ইন্ডিয়া যাওয়া ক্যান্সেল। আমরা যাইবানি? না, ইন্ডিয়া শেষ। ইন্ডিয়া কিতা? ইন্ডিয়া তো আমি কেউ চিনি না। ইন্ডিয়া কি সিলেটি সুন্দর কেউ আছে নি? আমি ইন্ডিয়া চিনি না গাইস। ইন্ডিয়াত কে আছে তাও জানি না। সিলেটি সুন্দরী, সিলেটি সুন্দরী। আর কেউ হইতে পারতো না দ্বিতীয় পারসন বাংলাদেশের মধ্যে। হাছা? ইয়েস, সিলেটি সুন্দরী, সিলেটি সুন্দরী। ফাম নি? ফাম কিতা লাগে? বউরে ফাম দিন একবার। বাদাম কারাগার থাকি তো ও কে সিলেটি ফুরি, তোমায় খাওয়াইমু ভেলপুরি, তোমায় খাওয়াইমু ঝালমুড়ি। বিয়ানীবাজার মেলা গিয়া কিনা দিমু চুড়ি। ও গো সিলেটি ফুরি, ও গো সিলেটি ফুরি, ও গো বিয়ানীবাজারি ফুরি। আরে সারা সিলেট রটাই দিমু আমি পাহাড়ি।